আসসালামু আলাইকুম ভিউয়ার্স। তো আজকে আমরা আইছি শুটিংগো, আর শুটিংগর ব্লগ শুট করিয়ার। শুটিং শুরু করবার আগে, কারণ অইছে গিয়া আমরা আজকে মানুষ একটু কম, আরও কিছু মানুষর অপেক্ষা করিয়ার, আর কিছু সময় বাঁচিছে, কইলাম অউ ফাঁকো ব্লগ শুট করি। আর এখন তো দিন বাট্টি, আপনাইন্তে জানইন, শুটিংগো আইতে আইতে সময় অইযায় প্রায় 1টা, 1:30টা, 2টা, আর এরপরে আইয়া দুই তিন সিন করতে না করতে রাইত অইযায়। একদিনে একটা নাটক কমপ্লিট করা সম্ভব অয় না, শর্ট শর্ট নাটকও কমপ্লিট করা সম্ভব অয় না। তো যাউক, আপনাইন্তে আমরার লগে দোয়া করবা। আর আজকের নাটকো আমরার হামিদ ভাই আছইন, হামিদ ভাইরে বালা একটা পার্ট দেওয়া অইবো। তাইন দীর্ঘদিন থাকিয়া মানে পার্ট করিয়া আইতরা, এখন মোটামুটি বালা বালা পার্ট তাইন পাইন এবং পার্ট ফুটাইয়া তুলতে পারইন। তানর অ্যাক্টিংগো অনেক ইমপ্রুভমেন্ট আইছে, প্লাস আপনাইন্তে তানর ব্যাপারে কমেন্টও দেখছি, প্রায় সময় তারিফ করইন যে হামিদ ভাইর নাটক খুব সুন্দর অইছে। আর হামিদ ভাই মিস অইলে কুনু নাটকো তাও চাইন আপনাইন্তে হামিদ ভাই কানো, প্রশ্ন করইন। আর এদিকে আমরার জামিল ভাইও আছইন, তাইনও এখন বালা বালা পার্ট করইন। তো দোয়া করবা আমরা সারার লাগিয়া। আর আজকে কিছু ইম্পর্টেন্ট মাত মাতিমু। আপনাইন্তে আমরার ইউটিউবর যে ভিডিও যেগুলা ছাড়ি আমরা সপ্তার মাঝখানো, তো অগুন্তর কমেন্টও দেখছি, প্রায় সময় কমেন্ট করইন যে ফুন্না নাটক, ফুন্না নাটক আপলোড করো কি, এক নাটক দুইবার আপলোড করো কি। তো অউ ব্যাপারে কিছু মাত মাতিমু। তার আগে আপনাইন্তে কিছু শুটিংগর ভিডিও দেখইন, কিরকম শুট করিয়ার না করিয়ার। অনেক দিন পরে আমরা শুটিংগর ব্লগ শুট করছি, কিছু বিহাইন্ড the সিনও শুট করমু। আপনারারে একটা জিনিস দেখাইমু, আমরা চাইর পাঁচজন বউত আগে আইছি, আর ইফজাল ভাই খালি ফোন করার বাদেও আইছি আইছি কইতরা, অউ দেখো তাইন আইতরা বউত স্পিডে। আধা ঘন্টা অপেক্ষা করানির পরে তাইন আইতরা। আধা ঘন্টা না, অলমোস্ট 2 ঘন্টা। 2 ঘন্টা। তে আমি আবার 1 ঘন্টা অইয়া আসছি। আর হামিদ ভাই, অউ ব্যাপারে তুমি কও, ইফজাল ভাই যেন অত লেটে আইতরা। তো খাইতে খাইতে আর গোসল করতে করতে, হাজিতে হাজিতে সব তাইন আইতরা আর কি। সময় শেষ করিয়া। সময় শেষ করিয়া। আবাদে আইয়া হাউকি মারতবা। তানরে গিয়া জিকাও কিতার লাগি তানর লেট অইলো। যাও দেখি যাও। কও চাইন কিতার লাগি লেট অইলো, 2 ঘন্টা অপেক্ষা করাইলে কারণটা কিতা? আমি নি? অয়, কও। 2 ঘন্টা কিতার লাগি অপেক্ষা অইলো? গেছলাম কি পাথারকান্দিত। পাথারকান্দিত গিয়া আমার প্ল্যান আছলো আইজ যাইমু 10টা 11টায়। এত ডাক্তার অকলর ব্যাপার, কুনু এক কারণবশত লেট অইছে। কিন্তু আমি লুকমানর লগে কন্ট্যাক্ট রাখছি, যেন যেইনু আইন, যদি সব আই যাইন তে আমারে কইছে আমি 5-7 মিনিটর ভিতরে আমি জাগাত আই যাইমু, আমার লগে গাড়ি আছে। আইতে খুব কষ্ট করি আইছো না? ও, হিনো গেছি, যাবার পরে ফোন করিছইন তুমার ঘর থাকি ভাবিয়ে। ফোন করলা, তানরও কিতা কাম। ও তানর কামগুত লাগিয়া আরো গেছি গিয়া গড়ে আধা ঘন্টা। কইন যে তুমি যাও, গিয়া পারো না, কুনু বাসু লাগাইতে পারো না। অউ সময় লাগছে থুড়া বেশি। তে এখন আমরা জাবির ভাইরে জিকাইমু, তাইন অত লেট কিতার লগে? তো জাবির ভাই, কও চাইন, তুমি অত লেট কিতার লগে আইজ? আমার লেট অইলো গিয়া, কালকে থাকি আমার মানে কিতা একটা বুঝা যায় আর কি, অলক কি না, এখান কওয়া ঠিক না, কিন্তু মানে যেখান কামো লাগি কামটা অয় না, বেড়াছেড়া লাগি যায়। কালকেও কাম করতাম পারছি না, সময় বেকার গেছে। আজকেও গিয়া কাম অইছে না, কিন্তু সময় নষ্ট করিয়া আইছি আবার। কার মুখ দেখছো? কার মুখ দেখছো? আরো মুখ দেখছি না ভাই, ইলা তো। হামিদ ভাইর মুখ দেখছত নি? হামিদ ভাইরেও ফার্স্ট দেখি আর আজকে রোজার মাঝে। এমনে ডিপি দেখছত নি হোয়াটসঅ্যাপো? ফোন মারলায় সকালে তুমি? সকালে ফোন করছো নি? না, না, হামিদ ভাই ভালা মানুষ, হামিদ ভাই যদি ফোন মারতা হয়তো কিবা অই গেল। হামিদ ভাইর মনে হয় ডিপি দেখছত আমার যতখান সম্ভব। না, না। হোয়াটসঅ্যাপো একবার তাইন হুনছি কিতা কল এগো করডা তোরে। ইটা অলক্ষী লক্ষী, ইটা কিচ্ছু নায়। নাটকো আমরা অখানো বুঝাইছি, কেউর মুখ দেখলে কিচ্ছু অয় না। আর ইটা অলক্ষী বলতেও কিচ্ছু নাই। অলক্ষী কিতা আর একবার তকদিরও দেখান আছে, অখান অইবো। আর নাটক শুরু করি, যেহেতু আমরা বাক্কা মানুষ জমি গেছইন, ব্লগ থুড়া মোটামুটি ব্লগ শুট করতে করতে, তো আপনারা কন্টিনিউ দেখতে থাকইন। এরে, ই বেটা দেখি যার গিয়া। ও আবার ও বাস আইয়া। এরে, ই বেটা দেখি যার গিয়া। ই বেটা দেখি আনামাতি যার গিয়া। ডরাই গেল না কিতা? এরে, ই বেটা তো যার গিয়া দেখি, ডরাই গেল না কিতা? আও, জিকাইম বেটারে। আও। আও। উবা, উবা, উবা। ইলা না, তোমার কোয়া, উবা, উবা, উবা। না, না, বেটা তো যার গি তো বেটারে আগে উবা করাইতাম। উবা, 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 বেটারে। বেটারে একটু জুয়া করি। সম্মান দিয়া। আপনারে। তোরা, তোরা উবা। না, তোরা উনি যাক। তোরা উনি যাক। ইজালে তোরা উনি যাক। আনে, আনিল দাদা তোরা উনি যাক কইও। আনিলে। তোরা উবা। ওখানে বলা, আপনি তোরা উবা। কে মাতিলে? তুই কইতে, তুই কইতে কইলে না নি? আগে থাকি আত ওলা তাও করি তুয়া, আমি ওই বেটায় মাতিতো। আমার আগে কইলে হে কইতো। আমি কিছু কইলাম নি? বেটা, ও মজা আছে, মজা আছে, আবার কইলাম। বেটা। না, না, বেটায় ওলা আত দেখাইছে, আমি তো ওই বেটা মাতিতো। যাও, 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 করো, যাও। এখন কে মাততো? এখন কে মাততো আগে কও। আপনে তুলা উবা কও। দাদা, তুলা দম লাগইন। যাও। আমি তুলা হুনি যাই। ওবা, তুমি খালি ওবা কইও। ওবা, তুলা হুনি যাও। হকলতা বাদ দে, তুমি তুমার মাতি লও, বাদে বাদে মাতবা হামিদ ভাই। তুমি থামাও, থামাইয়া কই, ইজ্জত থামো। ডিসিশন লইছইন, ফাইনাল নি? আপনে তুলা উবা কও। ওলা কইলে। তুলা হুনি যাও কও। আপনে তুলা হুনি যাও কও। কিতা অইছে? আপনারে গাঁওর মানষে বাক্কা সম্মান দেইন, বেজান মানষে আপনারে ডরাইন। আর, আপনারা যেন কমেন্ট করইন, খাস করি ইউটিউবর কমেন্ট বক্সো, যে আমরা পুরনা ভিডিও আপলোড দেই কি বা এক ভিডিও দুইবার আপলোড দেই কি। আসলে আমরা কুনু ভিডিও আইজ দিন পর্যন্ত দুইবার আপলোড করছি না, আর ইনশাআল্লাহ আগামীতেও এক ভিডিও দুইবার আপলোড করতাম নায়। তবে আপনারা ইটা কমেন্ট করইন অউ ভিত্তিতে, আপনারা অনেকে আমরার ভিডিও ফেসবুকো দেখিলাইন, আমরা ফেসবুকো part part video upload করি, ডেইলি ডেইলি এক পার্ট দেওয়ার চেষ্টা করি, চাহে 3 minute, 4 minute, 5 minute, 10 minute পর্যন্ত দেই। আর ইউটিউবো আমরা part part upload করি না, ইউটিউবো আমরা সম্পূর্ণ নাটক সব পার্ট এখানো করিয়া ফুল একটা নাটক যখন অইলো তখন গিয়া আপলোড করি। তো অনেকে ফেসবুকো পার্ট দেখিলাইন, পরে আইয়া ইউটিউবো ফুল নাটক দেখার সময় কইন ইটা পুরনা ভিডিও বা দুইবার আপলোড দিলাইছি, ওটাও কইন কমেন্টো। আর আমরা ইউটিউবো একলগে ফেসবুকো যে সময় ছাড়ি, অউ সময় ইউটিউবো আপলোড দিতাম পারি না, অউ কারণে পারি না, কারণ একদিনে লম্বা নাটক শুটিং করা সম্ভব অয় না। আর by chance shooting করিলেও সময় লাগাইয়াও বলা শুটিং করিলাম, কিন্তু এডিট করিয়া একলগে ইউটিউব ফেসবুকো আপলোড করা সম্ভব অয় না, যার কারণে আমরা ফেসবুকো পার্ট পার্ট দেই, ইউটিউবো পুরা নাটক দেই। আপনারা যারা পুরা নাটক দেখার ইচ্ছুক, আপনারা ইউটিউবো গিয়া দেখিলিবা, আর যারা পার্ট পার্ট দেখার ইচ্ছুক, আপনারা ফেসবুকো যেলা আছে, ওলাও দেখতা পারবা। আর এই ধরনর কমেন্টগুলা আয় আমরা সপ্তাহর মাঝখানো যে ভিডিওগুলা আপলোড দেই, আমরা তো নরমালি ইউটিউবো প্রত্যেক শুক্রবারে একটা ভিডিও আপলোড দেইউ দেই। তো ই শুক্রবার ছাড়া যেগুলা আপলোড দেই, ওগুলাতে এই কমেন্টগুলা আয়। আর শুক্রবারে আমরা যে নাটকটা আপলোড দেই, এটা সম্পূর্ণ নতুন নাটক থাকে। এই নাটকটা আমরা ওলা বাটে শ্যুট করিয়া রাখি, যে ইটা আগে ফেসবুকো দিতাম না, ইউটিউবো ফেসবুকো একলগে যাইতো, একলগে সব ভিউয়ার্স অকলে দেখতা। ওটার লাগি সাপ্তাহিক নাটক শুক্রবার করি যেটা আছে, ইটা আপনারা যেলা পাইতরা ওলা পাইয়া যাইবা। আর সপ্তাহর মাঝখানে যেগুলা দেই, ওগুলা আমরা একলগে আপলোড দেওয়ার চেষ্টা করমু। আর বর্তমানে আমরার শুটিং করতে অনেক কষ্ট অর, কারণ আমরার খয়রুল ভাই, আপনারা তো জানইন নিশ্চয়, তাইন উমরাত গেছইন। তো উমরাত যাওয়ার আজকে প্রায় 3-4 দিন, 5 দিন অইয়া আরছে। তো যাওয়ার সময় কিছু নাটক আমরারে দিয়া গেছইন, ওগুলা আমরা শ্যুট করিয়ার। আর বাদ বাকি হিখান থাকি নাটক দিতেও অসুবিধা অর, ফোন করাও যার না, যোগাযোগ করাও যার না। আর আল্লার বাড়িত গিয়া তাইন হিখান থাকি নাটক দিতা, ইখান আমরা চাইয়ার না। আমরা চাইয়ার যে তাইন ঠিকমতো উমরা আদায় করিয়া আইতা, আমরা মোটামুটি যে কোনো উপায়ে আমরা এই সময়টা ম্যানেজ করিয়া যাইতাম গিয়া। তো আপনাইন্তে আমরার লাগি দোয়া করবা, আমরা যেরকম নাটক দিয়া যাইয়ার, ইনশাআল্লাহ ওরকম নাটক দেওয়ার চেষ্টা করমু। খাস করি শুক্রবার, তাইন আওয়ার আগ পর্যন্ত তিনটা মনে হয় শুক্রবার পড়বো। তো ই শুক্রবারগুর নাটকও আমরার গেছে অলরেডি আছে, আমরা শ্যুট করতাম, আপলোড দিতাম, আমরার লাগি দোয়া করবা। আর তাইন ইখানো গেছইন, তাইনও আমরার লাগি, সারার লাগি দোয়া করতা। আর তান উমরাও আল্লায় কবুল করতা। আর আমরা যারা উমরাত গেছি না এখন পর্যন্ত, আমরার শখ আছে, আল্লায় আমরারেও জলদি নিয়া তান বাড়িখান দেখাইতা, তান বাড়িত দাওয়াত করতা, দোয়া করবা আমরার লাগি। আর আজকের ব্লগ অখানো শেষ করিয়ার, আর বাদ বাকি আমরার যা ভিডিও আছে, যা ভিডিও আইবো, দেখবার লাগি আমরার পেজগুলা চোখ রাখবা, ফলো করিয়া রাখবা, সাবস্ক্রাইব করিয়া রাখবা। আসসালামু আলাইকুম।